สิบนิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาของต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านและผู้ควบคุมก๋านกระจายเสียงของสถานีวิทยุ ส่งสัญญาณกระจายเสียงตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี ต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือสิบนิ้วกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ลูกพระลูกเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญปอนต้อนฮับสาธุชนญาติโยม พุทธบริษัท FC แฟนรายก๋านทุกท่านตี้ได้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ตางเพจของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตลอดจ๋นตี้สำคัญคือตางหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้ได้เข้ามาแล้วร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสาระเรื่องราวดีๆ นี้ ไปยังกลุ่มเปื้อนๆ ของทุกท่าน โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ไปหื้อเปื้อนๆ ของท่านตางเฟซบุ๊กได้ฮับฟังฮับชมกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็วันก่อนขอสุมาเน่อ หายแวบไปพ่อง ก็ดังตี้ได้แจ้งตลอด บางวันก็หายไปพ่อง วันนี้มาปบมาปะกับญาติโยมศรัทธา สดๆ ร้อนๆ จากเตาเหมือนเดิม วันนี้อากาศเย็นสบาย แต่ว่าก็มีฟ้าฝน วันนี้ก็อึมครึม ได้ยินได้ทราบข่าวว่าจะมีพายุลูกใหม่เข้ามาแถม ประกาศเตือนระวังน้ำ ใผอยู่ใก้ต้า ใผอยู่ฮิมต้า ฮิมเขา ก็ระมัดระวัง ก็เพราะว่าช่วงนี้ก่ำลังได้ก๋างต๊องน้ำ เปิ้นบอกว่าอยู่ในช่วงก๋างพรรษาอยู่ เข้าพรรษามาได้เดือนป๋ายมานี้ ยังค้างแหมเดือนป๋ายอยู่ เพราะฉะนั้นก็ถือว่ายังบ่ป๊นเตื้อเน่อ ยังบ่ป๊นต๊องฟ้าหน้าฝนเตื้อ บ่แน่ ลมฟ้า ลมฝน ลมเพ ลมพัด บางเตื้อก็อาจจะมีพายุหลายลูกหลายคลื่นเข้ามา เฮาก็บ่ฮู้ล่วงหน้า นั่นคือ เรื่องของธรรมชาติ ก็อยู่ไปเตรียมพร้อม มีหยังก็ มีหยังเกิดขึ้นก็แก้กั๋นไป ผ่านป๊นไปเป๋นช่วง เป๋นช่วง จะเนี้ยเนาะ นี่แหละคือชีวิต นี่แหละคือสัจธรรม บ่ฮู้อนาคตจะเป๋นจาใด อดีตผ่านป๊นไป เพราะฉะนั้นทำปัจจุบันนี้ไซร้ให้ดีที่สุด ตื่นมามีลมหายใจ๋อยู่สู้กั๋นต่อไป ปัญหาใดๆ ตี้มันผ่านมา ดีบ่ดี เฮาต้านตังหลายก็สามารถฮู้ได้โดยตั๋วเอง แต่ว่าผ่านป๊นไป มีอะหยังขาดตกบกพร่องไปพ่อง ตรวจตราตรวจสอบดู อันไหนตี้จะปรับปรุงแก้ไข วันนี้เป๋นวันใหม่ เฮาก็ปรับปรุงแก้ไข อันไหนตี้มันบ่ม่วนอกบ่ม่วนใจ๋ โดยสาเหตุใดก็ต๋าม ก็หื้อกำจัด หื้อละทิ้งไป โดยก๋านเอาสติสัมปชัญญะมาพินิจพิจารณา ตี้สำคัญบุญญาบารมีเฮายิ่งใหญ่ตี้ได้เกิดมา ภายใต้ร่มบรมโพธิสมภารของบูรพกษัตริยาธิราชเจ้า ของสถาบันพระมหากษัตริย์ บุญบารมีอันยิ่งใหญ่ตี้ได้เกิดมาปบพระพุทธศาสนา ได้มาปบองค์พระสัมมาสัมพุทธเจ้า ซึ่งเป๋นผู้ชี้แนะชี้นำ บอกตางสว่างไสว บุญบารมีของเฮายิ่งใหญ่แล้ว ตี้ได้มาปบมาปะพระสงฆ์องค์เจ้า ซึ่งเป๋นผู้เผยแผ่นำธรรมกำสอน เพราะนั้นก็ขอฝากกับญาติโยม เอฟซี สาธุชนญาติโยมตังหลายเน่อ หื้อมีจิตใจ๋หนักแน่นแน่วแน่มุ่งตรงต่อพระนิพพาน มีก๋านเฮาได้ปฏิบัติตั้งแต่โบราณกาล หลักเบื้องต้น หื้อตาน ฮักษาศีล เจริญเมตตาภาวนา ก็หื้อปฏิบัติต๋ามนั้น จะไปไขว่ จะไปเขว จะไปต๋ามกระแส จะไปเอาผู้อื่นมาบงการชีวิตเฮา เฮาเป๋นผู้ตี้นำตางของเฮา จะต๋าชีวิตจะใดก็อยู่ตี้เฮา องค์พระผู้มีพระภาคเจ้าเป๋นผู้ชี้แนะชี้นำบอกตาง พระเจ้าพระสงฆ์ก็นำหลักธรรมกำสอนมาชี้แนะ เฮาเป๋นผู้ปฏิบัติก็แยกแยะเอาเน่อ ฮู้จักแยกแยะ หื้อมีดาบสะหลีกรรไกรเน่อ ธรรมเตสนาตุ๊ลุงเตสน์ทุกเรื่อง เปิ้นจะมีดาบสะหลีกรรไกร บ่ว่าจะปู่วิเศษ บ่ว่าจะเป๋นป้อฤๅษี ตี้เปิ้นมอบหื้อ กำว่าดาบสะหลีกรรไกรนั้นไซร้ก็คือปัญญา เอาปัญญาไปแก้สถานการณ์ แก้ปัญหาต่างๆ หื้อมันดีขึ้น ปรับปรุงแก้ไข แล้วจีวิตความเป๋นอยู่ครอบครัวเฮาต้านตังหลายจะมีความสุข วันนี้ก็ขอน้อมต้อนฮับทุกท่านเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ก็ดี ตางบ้านตางจองก็ดี วันนี้ก็อยู่กั๋นต๋ามปกติ เมื่อเจ๊าเฮาก็ปะกั๋นตางคลื่น 104.50 ของวัดฝายหิน ภาคบ่ายเฮาก็ปะกั๋นตางคลื่น 96 ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพกั๋นต๋ามปกติเน่อ ต๋อนนี้ก็เจริญปอนต้อนฮับคุณโยมจันทร์สาย แปงหลวง คุณโยมจันทร์สาย แปงหลวง ก่ำลังเข้ามาแล้ว โยมสมศรี พรหมเมือง เจริญปอนต้อนฮับเน่อ โยมวาสนา กันทวี คุณโยมแก้ว รอดสการ เจริญปอนคุณโยมปัทมา แจมโร เจริญปอนคุณโยมสุปราณี รูมา โยมสุวรรณ อินตะใหญ่เน่อ แล้วก็เจริญปอนคุณโยมทองคำ ทิวงศ์คำ โยมแม่ปั๋นมีงาน ไทยจังแควนแล้วกะ แต่ว่าหันวันก่อนหันปี้จงรักว่าหาย ไปอุ้มเนี่ย อุ้มแมว อุ้มเมิวอย่างนี้ ผะเลิดกะ ก็ว่าเป๋นแมวหยาดแมวอย่างนี้ เข้าโรงพยาบาล ก็หายไวๆ เน่อ บุญฮักษา เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอน พิทยาจารย์ พี่นัน อีสม เตปิน อีสม เจ็ดสี เจริญปอนต้อนรับปี้อ้าย จ้างซอรูปหล่อ จ้างซอยุทธนา หางดงเนาะ เจริญปอนต้อนรับทุกท่านตวย แล้วก็มีโยมปี้อัญชลี คำกิติ ก็ฟังกั๋นต่อเนาะ ก็เดี๋ยวตี้เข้ามาบำรุงตุ๊ลุงก็จะไปตั๊กตายรายก๋านเนาะ ตางบ้านตางจองตวย เข้าสู่หัวใจ๋รายก๋านฟังพระธรรมเตสนากั๋นเหียก่อน แปะคำ แปะคำ ลำดับลำดาขึ้นเถิงผูกถ้วนตี้ 10 แล้วเนาะ ผูกตี้ 10 แล้ว เจ้าภาพยังมีสักผูกแล้วเนาะ ปี๋นี้นะ ปี๋นี้บ่มีใผเป๋นเจ้าภาพสักผูก มีก้าโยมร่วมมาทำบุญสองสามเจ้าวันนั้น ก็อุดแต่เล่นพ่อง อ้อ แต่พ่องเล่นพ่อง แซวกั๋นเล่นๆ ไป จีวิตจะได้สดใส เถิงแม้นบ่มีสักผูกตุ๊ลุงก็ต้องเตสน์ เพราะเป๋นหน้าตี้ นำธรรมะมาฝากฝังกับท่านตังหลาย ก็วันนี้แปะคำมาเถิงยังผูกถ้วนตี้ 10 ต๋อนตี้ 2 ในต๋อนตี้แล้ว พญาเจ้าเมืองพันธุมติราช กลั่นแกล้ง กลั่นแกล้งเปิ้น เจริญปอนปี้หนานจรัญ ปิยะจันทร์เน่อ เข้ามาแล้ว ยายเอ้ย ดอยซิว ยายเพชร พงษ์พมร จันเพชร พงษ์พมร บ่ใจ้ยาย สุมาเต๊อะ โยมจันเพชร พงษ์พมร พญาเจ้าเมืองกลั่นแกล้งโพธิสัตว์เจ้า หลายรูปแบบหลายอย่าง นับตั้งแต่ใจ๋เปิ้นไปเซาะกวางคำ ใจ๋เปิ้นไปเซาะป๋า ใจ๋เปิ้นไปเซาะนกยูง ใจ๋เปิ้นแป๋งผาสาท ผาสาทจั๊นเดียวยังปอว่านะ เจ็ดจั๊นก่อน แต่โดยบุญญาบารมี เปิ้นเป๋นผู้มีบุญ บ่ท้อบ่ถอย มีความมุมานะเพียรพยายาม และก็บุญบารมีตี้ได้สร้างไว้ในอดีตจาติปางก่อน โดยมีปี้ๆ สี่ห้าคนตวยกั๋นตี้ได้อธิษฐานจิต ตกลงป๋งใจ๋ว่าเกิดมาจาติหน้า มีอะหยังก็จะได้จ้วยกั๋นไป สุดท้ายก็ฝ่าฟันปัญหาอุปสรรคต่างๆ มาได้ บ่ว่าจะไปเซาะกวาง เซาะป๋า เซาะนกยูง แป๋งผาสาท ผ่านป๊นไป แล้วก็ดีกว่าเปิ้น เยี่ยมกว่าเปิ้นหมด อันเนี้ยญาติโยมตังหลายจะไปท้อไปถอย เจริญปอนเน่อ ป้อเลี้ยงใจ๋ดี แม่ครัว ปี้หนานโอ อันนี้ก็ขอบคุณเน่อ วันนั้นเปิ้นเข้ามาเยี่ยม เอาน้ำปานะมาถวาย แล้วก็ได้แจ้งเจตจำนงเจตนาเป๋นเจ้าภาพ สตวงสืบจะต๋า จ่อจะต๋าหื้อตวย พร้อมก็จะมีมันนี่มาตวยแหมซองใหญ่อี้ลอ ขอบคุณเน่อปี้หนานเน่อ ขอกิจก๋านเจริญรุ่งเรืองตวย ยายเอ้ย ดอยซิวมาแล้ว แม่อุ๊ยน้องแฮกเกอร์เข้ามาแล้ว สาธุ คนเฮาญาติโยมตังหลาย จะไปท้อไปถอย สู้ต่อไป แล้วก็บ่ต้องไปขอดกรรมกระตำเวร ยกตั๋วอย่างอย่างเนี้ย โพธิสัตว์เจ้าแปะคำเนี่ย โพธิสัตว์เจ้าแปะคำ เปิ้นค่ำเปิ้นเขจะได้พญาเจ้าเมืองหาตางจะก๋ำจัดนะ อู้ง่ายๆ ก็หาตางจะฆ่านั่นน่ะ เพราะว่าบ่ชอบขี้หน้า บ่ชอบขี้หน้าตี้ลูกสาวไปเอาแปะคำ ซึ่งในต๋อนแรกเบื้องต้นนะก็ไปอยู่ในห้างแปะ ก็หาตางตี้จะก๋ำจัด แต่ว่าโพธิสัตว์เจ้าบ่มีความน้อยเนื้อต่ำใจ๋ เปิ้นใจ๊อันใดไป จะเสร็จบ่เสร็จนั้นว่ากั๋นแหมอย่างนึ่ง ถ้าเป๋นเฮากั๋นเนาะ ก้าไปเซาะกวางคำนะก็จะไปเซาะตี้ไหน มีตี้ไหนก็บ่ฮู้ แต่โพธิสัตว์เปิ้นเยียะทำ ก๋านสร้างคุณงามความดี สาธุชนญาติโยมตังหลาย กำโบราณเปิ้นว่าเฮาเยียะดีทำดี คนบ่หัน เตวบุตรเตวดา ผีสางนางไม้เปิ้นฮู้เปิ้นหัน เนี่ยหลักปฏิบัติความเจื้อของเฮา ตี้สำคัญใผบ่ฮู้บ่หัน ตั๋วเก่า พญาจิตตราชคือตั๋วเฮาเนี่ยฮู้ ทำอะหยังลงไปดีบ่ดี อย่างตี้นักปราชญ์เปิ้นกล่าว ดีชั่วอยู่ตี้ตั๋วทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว เนี่ย บ่ต้องไปอ้อน บ่ต้องไปวอน บ่ต้องไปไหว้ บ่ต้องไปขอใผ ถ้าเฮาเยียะดีมันตึงดี ถ้าเยียะบ่ดี ใผก็จ้วยเฮาบ่ได้ พระพุทธเจ้าก็จ้วยเฮาบ่ได้ โพธิสัตว์เจ้าบำเพ็ญบารมีธรรมมากว่าจะได้ตรัสรู้ เป๋นอนุตตรสัมมาสัมโพธิญาณ เป๋นพระพุทธเจ้า ผ่อเปิ้นบำเพ็ญมาเป๋นแสนแสนกัป แสนแสนโกฏิ เฮาเยียะบ่าเดี่ยวจะหื้อมันได้บ่าเดี่ยวมันเป๋นไปบ่ได้ ยิ่งบ่าเดี่ยวสถานการณ์อย่างต่างๆ เนี่ย มันเป๋นขั้นทดสอบบารมีธรรมนะ ขั้นทดสอบบารมีว่าไปเถิงขั้นไหน อย่างตี้เปิ้นว่าบางพ่องขึ้นต้นไม้ ปอจะได้กิ๋นยอด ตกลงมาเหียบ่ได้กิ๋นสักกำ บางพ่องก็พยายามเบี่ยงบินปีนขึ้นไปจ๋นเถิงยอดได้กิ๋น นั่นก็คือวิริยะความเพียรพยายามไป จะไปว่า โอ้ ไปแผ่ไหนแผ่เบา อย่างตี้โบราณเปิ้นว่า ความรู้ท่วมหัว เอาตัวไม่รอด ยังผ่อบ่าเดี่ยว ด็อกเตอร์เต๋มบ้านเต๋มเมือง ศาสตราจารย์เต๋มบ้านเต๋มเมือง เทคโนโลยีก็เต๋มบ้านเต๋มเมือง สื่ออะหยังต่างๆ หูติ๊บต๋าติ๊บ หูเวยต๋าเวย แต่ว่ามันยังมีความสุขก่อ ต้านตังหลายลองเอามาตรอง ลองย้อนปิ๊กเนาะ ลองทวนเข็มนาฬิกามาพินิจพิจารณาดู บ่าถ้าเอาจาติก่อน ย้อนหลังไปเมื่อ 30-40 ปี๋นี่ กับปัจจุบันนี้ ลองเอามาเปรียบเทียบว่าความเป๋นอยู่หรือสุขภาพจิต อันไหนม่วนกว่ากั๋น แต่ตุ๊ลุงก็มากึ๊ดผีบ้าคนเดียวนะ เออ เป๋นดีใค่ย้อนไปเนาะ เมื่อก่อน ย้อนไปในตี้นี้ก็คือย้อนไปในสถาบันครอบครัว สถาบันชาติ ศาสนา พระมหากษัตริย์ ก่อนเปิ้นบ่ว่าหยังหื้อกั๋น อยู่ร่วมกั๋นอย่างมีความสุข พริกมีบ้านเหนือ เกือมีบ้านใต้ มีอันใดก็สู่จู๋กั๋นกิ๋น เทคโนโลยีก็บ่เจริญ ยาก็บ่ใจ้หนึ่งบ่าเดี่ยว ลองผ่อโรงพยาบาลก็บ่ใจ้มี มีก้าสุขศาลา สุขศาลาละอ่อนเดี๋ยวนี้บ่ค่อยฮู้จัก ตุ๊ลุงตันได้อยู่เนาะ อี่ป้ออี่แม่เฮานี่ตันได้อยู่ รุ่น 40-50 ขึ้นนี่ตันได้ยินอยู่ ไปไหน ไปสุขศาลา จากสุขศาลาเป๋นสถานีอนามัย จากสถานีอนามัยเป๋นโรงพยาบาลส่งเสริมสุขภาพ นะ มันก็ก้อยปรับขึ้น แต่ว่าระหว่างสุขศาลากับโฮงยาบ่าเดี่ยวโล แต่ก่อนไปสุขศาลา คนไข้ก็บ่นัก หมอก็อู้ม่วน เครื่องไม้เครื่องมือบ่ตันสมัย แต่มีความสุขใจ๋ ก๋านเป๋นอยู่ก็เหมือนกั๋นเมื่อก่อนน่ะ เซาะว่าหากิ๋นกั๋นไปต๋ามต้งต๋ามนา ทีวีก็บ่ได้ดู ก่ำลังมาได้ดูบ่กี่สิบปี๋มานี้ ไฟฟ้าก็บ่มี ก็อยู่กั๋นม่วน อายุก็ยืน สุขภาพจิตก็ดี ตี้ตุ๊ลุงอู้อี้คือเอามาเปรียบเทียบระหว่างยิ่งฮู้นักกับยิ่งตุ๊กข์นัก ต้านตังหลาย ฮู้นั้นฮู้นี้ ฮู้ละมันจิตเฮามันกึ๊ดอย่า กึ๊ดไปสัพเพเหระ สัพพะสัพพัน เป๋นโรคนอนบ่หลับ โรคเครียด โรคหยังกั๋นขึ้นมา โฮงยาผุดขึ้นอย่างดอกเห็ด ก็ต๋ายกั๋นเป๋นเบืออยู่โละโละโละนะ อันเนี้ยลองเอาไปกึ๊ดผ่อเน่อ ว่ามันเป๋นจาใด หลักอริยสัจสี่นะ อย่างตี้พระพุทธเจ้าเปิ้นสอนน่ะ ทุกข์ สมุทัย นิโรธ มรรค ตี้เฮาตุ๊กข์ตึงวันมันเป๋นเพราะอะหยัง ก็เพราะกิเลสตัณหา ต๋าหันก็เกิดตัณหา พอตัณหาเกิดขึ้นก็ต้องเซาะแสวงหา หาได้ก็ดีไป หาบ่ได้ก็ตุ๊กข์ใจ๋ นะ นักปราชญ์ราชบัณฑิต ป้อแม่ครูบาอาจ๋ารย์เปิ้นก็ชี้แนะชี้นำ แต่โดยมากนะ เฮาจะบ่ค่อยสน บ่ค่อยเอา ไปหลงเอาตี้มันบ่ดีปู้นน่ะ ก็อย่างตี้ได้บอกไป ยกตั๋วอย่าง อย่างก๋านเนี่ย ตุ๊ลุงเตสน์น่ะ ตุ๊ลุงบรรยาย หรือครูบาอาจ๋ารย์ ลองไปฟังเต๊อะ ตี้เปิ้นบรรยาย ตี้เปิ้นเตสน์ ว่าตางเฟซบุ๊ก ว่าตางไหนนี่ แชร์กั๋นแต๊ๆ ยังมีสักสามคน สี่คนน่ะ ไอ้สิ่งดีๆ นะ บ่ค่อยชอบกั๋น เป๋นแมงงุนหัวเขียวกั๋นไปนัก อันนี้บ่ได้ว่าหื้อญาติโยมตางเฟซบุ๊กเน่อ อันนี้มันเป๋นความจริงนะ ลองผ่อเต๊อะ จะแชร์ บัดนี้บ่แชร์ เชย เนี่ย แชร์สิ่งดีๆ นี่เป๋นสิ่งต้องเชย อันตี้มันบ่ดีนี่ปุ๊บเดียวไปกั๋นทั่วโลก นะ แต่ตุ๊ลุงกึ๊ดคนเดียวนะ โอ้ ก็มีโอกาสได้เป๋นเจ้าของสื่อใหญ่ๆ นะ เจ้าของสื่อสารมวลชนอย่างหมู่นี้นะ จะบ่เอาข่าวตี้มันบ่ดีมาออก จะลองปิ้นลอ ใหม่ๆ มันอาจจะมีเอาข่าวดีๆ อย่างลูกกตัญญูต่อป้อต่อแม่กา ผู้ตี้สร้างอันนั้นสร้างนี้กา สร้างคุณูปการ สร้างโฮงยากา อย่างหมู่เนี่ย ลองเอาออกมา ลองเสนอไปลอ ละอ่อนตี้กิริยามารยาทเรียบร้อย สงบเสงี่ยม เอี้ย มีโลบ่าเดี่ยวอะ แจ้งมาก็ข่าวอันนั้น ก็เดี๋ยวก็เขมรยิงไทยว่ะ ก็เดี๋ยวก็อันนั้น ก็เดี๋ยวก็เงินวัด ก็เดี๋ยวเงินทอนว่ะ โอ้ย เนี่ย มันก็ย้อนอย่างตี้ตุ๊ลุงบอก ศีลธรรมไม่กลับมา โลกาจะวินาศเนอะ อันนี้เอามาอู้เปรียบเทียบหื้อฟังบ่ดาย ก็ลองเอาไปกึ๊ดพิจารณาว่า เออ มันเป๋นจาอั้นแต๊ลูน่ะ วกเข้ามาหาตั๋วเฮาเนี่ย มาหาจิตหาใจ๋เฮาเนี่ย กั้นจิตกั้นใจ๋เฮาหื้อใส เรื่องคนอื่นนั้นไซร้ อย่าไปใส่ใจ๋เกินไป จี๊เปิ้นนิ้วเดียว มันเข้าหาเฮาสี่นิ้ว เพราะฉะนั้นดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น วางแผนชีวิตของเฮาหื้อดี เฮาจะเยียะจาใด อนาคตจะสดใส ครอบครัวเฮาจะมีความสุข ก็โดยก๋านนำเอาหลักธรรมกำสอนตี้นักปราชญ์ราชบัณฑิตครูบาอาจ๋ารย์ ผู้ฮู้ตังหลายก็ดี มีพุทธเจ้าเป๋นต้น เปิ้นชี้แนะชี้นำเฮาแล้วลองเอามาปฏิบัติมาแก้ไข ปลงวางเรื่องคนอื่นเหียพ่อง ปลงวางเรื่องคนอื่นตี้มันบ่ดี ดีบ่ดีอยู่กับตั๋วของเปิ้น บ่ว่าใผอะ บ่ว่าข้าราชก๋าน ทหาร ตำรวจ ผู้พิพากษา นักก๋านบ้านก๋านเมือง ใผก็จ้าง ครูบาอาจ๋ารย์ก็จ้าง แต่มันมีหมด บ่ต้องไปสนใจ๋ของเขาอะ ดีชั่วก็เรื่องของเขา ทำผิดก็ติดคุก ติดตาราง ติดคอก ไปใจ๊กรรมใจ๊เวร พุทธเจ้าเปิ้นบอกแล้ว กรรมใผกรรมมัน เราดีพอหรือยัง เฮาสร้างคุณงามความดี เฮาไปเรื่องเครียด เครียดเรื่องของเปิ้น ใส่ใจ๋เรื่องของเปิ้น แล้วเฮามีความสุขกา แจ้งมาก็เซาะว่าหากิ๋นของเฮาไป ปฏิบัติหน้าตี้ของเฮาไปหื้อดีตี้สุด ดู พอ แต่หื้อปลงวาง ถ้าเฮามีโอกาสจ้วย เฮาก็จ้วยได้ ก็จ้วยไป นี่ฝากไว้เน่อ ก็เดี๋ยวแปะคำ บ่ตันจบ ละเมาบรรยายไปเรื่อยๆ ก็แปะคำ ย้อนเข้ามาเถิงตะกี้เนี่ย กลั่นแกล้งเปิ้น ในต๋อนนี้ จะกลั่นแกล้งเปิ้นแหมเมาะ โดยจะหื้อมีก๋านแข่งเฮือ แข่งเฮือ แล้วก็นัดหมายกั๋นปะ ไปก๋างแม่น้ำลำธารนั่นน่ะ เขยตึงหกคน ซึ่งก็มีเฮือตี้ดีกว่า หื้อปากั๋นเน่อ เอาเฮือเขาตั้ง เอาเฮือเขาจน ป่อยมันเฮือแตก เฮือบ้าง จ๋มน้ำต๋ายปู๊น ใผบ่ได้ฮู้ได้หัน หื้อเป๋นอาหารเต่าป๋าไปอะ แผนก๋านนี้เริ่มเกิดขึ้น หลังจากตี้แป๋งปราสาทหื้ออยู่ก็แป๋งละ บัดนี้แผนก๋านขั้นตี้สี่ จะแข่งเฮือ เรื่องราวจะเป๋นจาใด เจียเจิญเจริญปอน ป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางหน้าเฟซก็ดี ตางบ้านก็ดี ฟังธรรมเตสนาในเรื่องแปะคำ ลำดับลำดามาเถิงยังผูกถ้วนตี้ 10 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรสธรรมเตสนา แปะคำลำดับมาเถิงยังผูก 10 ต๋อน 2 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา ส่วนว่าโพธิสัตว์ต๋นบุญใหญ่ ฮู้แจ้งใคว่ขีญา ยินเครื่องกาบอดน้อย กึ๊ดคะค้อยในใจ๋ว่าเป๋นตันใด ป้อเต้าผู้ผาบดาวราชธานี ใจ๋กาลีห้าวหาญป่องมาอาฆาตหลายหน เฮาเป๋นคนตกถอย บ่มีใผน้อยยิ่งใจ๋ เฮือถ่อพายน้อยใหญ่ จักหาได้แดนใด จักมีใผใจ๋มอบมาจ้วยถ่อและฝ่ายเฮาเตียวดาย ป๋อมหมู่บ่มีกู้อาสา หน่อปุทธายอดซอย มองต่ำก้อยเหลือใจ๋ เจ้าหอใจ๋ ส่วนเจ้าหอใจ๋ยศแย้ว ฟังกำกล่าวปโรหิตาจารย์ ก็มีราชองค์การปงขาด หื้ออำมาตย์ต่างต๋า รีบลักไปจ๋าบอกกล่าว ใคว่เขตดาวเวียงใจ๋ ว่าคนในอำมาตย์ตังไพร่ราชยิ่งใจ๋ ใผมีเฮือพายน้อยใหญ่ หื้อเอาไปซ่อนไว้เสียไกล ต๋ามวังใส่ต้าตาง อย่าหื้อค้างเล็งหัน โดยเร็วปันรีบหาวต๋าม อาชญาเต้าบัดเดี่ยวกั๋น บ่เร็วตุ่นจ๊า จักหื้อพวกกล้าใจ๋ไฟ จับยับไปขังไว้ในคอกใหญ่กังก๋า จักเขขาค้ำราบข่มขนาบเถิงต๋าย คนยิ่งใจ๋ไพร่ไต ฮู้แจ้งใคว่ขีญา ตั้งมโนมนากล้าพรากออกไปจากเฮือนต๋น รีบเร่ร่นไวว่องไปสู่ห้องวังใส พ่องก็นำเฮือไปตังใต้ พ่องก็นำไปไว้ตังเหนือ บ่มีเฮือเหลือค้างต๋ามต้าตางแดนใดก็มีหั้นแลนา กั๋นว่ามาเถิงวันมารอดเต้าเจ้ายอดปาลา ก็ยกโยธาอำมาตย์ปัจจานราชหลวงหลาย ตังหกใจ๋เขยเก๊าและนางหน่อเนาเมียต๋น ตังหกคนปี้น้องออกจากห้องเวียงใจ๋ กั๋นกล้าไกลไปฮอดเถิงตี้จอดดอนทราย เขยหกใจ๋น้อยใหญ่ตังไพร่ไตอาสา ขึ้นนาวาพร้อมหน้าเปื้อแข่งต๋าต๋ามปราย ส่วนเขยใจ๋สุดซ้อย หน่อพระยอดซอยบุญนา กับราชธิดาผู้ลามาเถิงต้าลุนหลัง เจ้าผ่อยังตี้ไกลตังปายใต้ปายเหนือ บ่หันเฮือเหลือเศษอยู่ตี้เขตแดนใด เจ้าหอใจ๋ใจ๋หยาบ ซ้ำคำราบไขปัน ว่ามึงจุ่งเร็วปันเซาะไซ้หาเฮือหื้อได้นำมา กั๋นรอราเนิ่นจ๊า กูจักฆ่ามึงต๋าย ส่วนเขยหกใจ๋ยศใหญ่ก็เยาะเย้ยจอมกั๋น ว่าวันนี้เป๋นวันสุดซ้อย มึงจักได้หันนางยอดซอยคิงบาง จึงได้ละ จักได้ละนางเป๋นไม้ตุ๊กข์ฮ้อนฮ้ายเหลือหลาย เหตุมึงเตี้ยงต๋ายมวยมอด บ่อาจรอดดีหลี หน่อมุนีหนุ่มเต่าหอนไม่เอาเหลือใจ๋ จิ่งเลียบไปฝั่งไปนา ก็บ่ได้หันเฮือ ปอกขึ้นตางเหนือรีบหาวเถิงด่านดาวแดนไก๋ ผ่อไปตางใดก็มาเปล่าว่าง เฮือบ่ค้างหันมี เจ้าหม่องขีนักแก่ เปื้อเฮือย้อยแผ่ลามลาย จิ่งคะนิงในกึ๊ดเล่าเถิงปี้จาติเก่าเดิมมา อันนาเป๋นพญาแห่งนาคฤทธีมากนานาม ว่าข้าแด่องค์คำปี้เจ้าบ่านี้ ข้าน้องเนาคำจาย มีตุ๊กข์หลายบ่น้อย มาจ่องหอยหัวใจ๋ เหตุเจ้าห่อใจ๋หยาบจ๊า หื้อแข่งต้าปายเฮือ ข้าไปตางเหนือและตางใต้ เซาะเสียงไขว่ไปมา บ่มีนาวาเหลือเศษ อยู่ตี้เขตแดนใด สุดวิสัยข้าน้อย เตี้ยงได้กลาดกร้อย วำวาย ขอปี้บุญผายอย่าจ๊า มาจ้วยข้าสะปาน อย่าหื้อสัปปันนะ อย่าได้ อย่าหื้อต้านนะตันฟันฟาด จีวิตขาดมรณา ยามนั้นพญานาคใหญ่ฮู้แจ้งไขว่ บัดเดี่ยวก็รีบเร็ว ถแหลงเปศเป๋นเฮือวิเศษผดมา หน่อปุทธาสันธี มีใจ๋กรี้เจยบาน ล่องวางฐานมาฮอดเถิงตี้จอดดอนทราย อันหกเขยจายพร้อมหน้าพังพงอยู่ท่ารอรา คนนำหน้าน้อยใหญ่กั๋นเข้าได้เล็งหัน ต่างอัศจรรย์หลายหลาก ว่ามันได้มาจากแดนใด หรือว่าเฮือใผซ่อนไว้ มันเซาะได้นำมา เฮือนั้นแน่งามอาจ ควักแต้มลาดลวงลาย ดูงามหลายลำยิ่ง งามจุสิ่งจุอัน บ่เกยหันแต่ก่อน เจ้นปูหมอนเดิมอ่อน หัวเลี้ยงหมอนดูหลาก ดังนางนาคดีหลี เจ้าปุรีใหญ่น้อย ต่างกล่าวถ้อยนานา เมื่อนั้น พญาธิราชก็วางขาดปั้นไม้ หื้อเขยจายถ้วนหน้าออกแข่งต้าสัปปัน คนเนืองนั้นก็มาโห่ฮ้องสนั่นก้องวังวน เขยหกคนดาตังไพร่ไตรโยธา ออกนาวาไวว่องแล่นลอยล่องวังใส เฮือเจ้าวายยิ่งกว่าแล่นล้ำหน้าบัดเดี่ยว แล่นรีบเร็วบ่ผ่อนเถิงตี้บ่อนปักหมาย หกเขยจายตุนจาไปลอดลาลูนหลัง ต๊าวต๋าปังก็มาโขดไม้ หื้อแข่งแถมไม้หลายตี้ หน่อมุนียอดซอยบ่ตกถอยยามใด เฮือเลียวไวบ่ผ่อนไปเถิงก่อนหกเขย จุมคนเลยโห่ฮ้องสนั่นก้องอาณา หกเขยพญายศใหญ่ยินโขดไม้เหลือหลาย ย้อนละอายหลายแหล่ บ่อาจแป๊ใจ๋เดียว ต่างรีบเร็วพร้อมไขว้ นำเฮือไล่ต่อโจร เปื้อหื้อหน่อตัดสะปน มวยม้างก๋างแม่กวางกงกา กั๋นเฮือเขามาถูกต้อง ยังเฮือแห่งห้องเขยปลาย เฮือเขาตังหลายนั้นไส้แตก ฟุ้งไขว้เป๋นผง ตกจ๋มลงต่ำไต้ หมดเสี้ยงไขว้ตันต๋า กั๋นโยตังโยธาหนุ่มเฒ่า ตังเขยเก๊าหกคนจ๋ม วังวนมวยม้าง บ่หล่อค้างคนใด โบราณต้านขายบอกไว้ ว่าใคร่หื้อต้านได้ตกจ๋น ตั๋วย่อมทารน หิวหอดใคร่หื้อต้านวอด ตั๋วก็จักวาย เขยหกใจ๋อวดแกว่น หากเป๋นแว่นแยงเงา ขอเจ้าเหล่าจุผู้ จุ่งขวาดฮู้คะนิงใน เอาเป๋นโกมไฟ เอาเป๋นโกมไฟไม้ไต้ ย่อมจักได้สวัสดีแลนา โสราจา ส่วนพญาบาปเศร้า ฮ้อนไม่เอาเร่ร่น เหตุว่าเขยหกคน ยศใหญ่ตกลงไต้วังใส บ่มีคนใดจักฮอด จ๋มหายวอดต่อต๋า ตังโยธาน้อยใหญ่ อันขามใจ๊ไฟเฮือ ก็บ่เหลือเคินค้าง ตกก๋างแม่กวางจ๋มหาย คนตังหลายเซาะหื้อคนตังหลาย เซาะไส้ก็บ่จวบได้แดนใด ยินหมองใจ๋หลายหลาก บ่ปอบ่จ้างปากไขกำ ตุ๊กปักขำเลีย ตุ๊กปักขำถังคอน อยู่ในบ่อนหอระไทย หัวใจ๋ไหวยะหยัน มีบ่ตั้งมั่นเววา ปันดังหกธิดายศใหญ่ มีข้าใจ๊ตวยไป คือนางในมวลหมู่ วังแวดอยู่เป๋นปริวาร หน้าต๋าบานจื้นจ่อย เหตุว่าหันน้องซอยเดียวดาย ใผบ่หมายแวดไกล ก็มาเยาะเย้ยนานา เปื้อหื้อนางโสภาน้องลา ได้เปิดหน้าอายคน กั๋นหันโตอากั๋นหันผัวต๋นจุผู้ ตกลงสู่วังธาร จ๋มหายไปบ่จ๊า ตัดซื่อหน้ากองต๋า หกธิดาผู้ปี้อันน่ากรี้เจยบาน เมื่อบ่นานแต่กี้ บัดนี้ตุ๊กลำตี้โถมถอง น้ำต๋านองไหลหลั่ง ใจ๋บากั้งเร่ร่น ตี๋อกต๋นร้องไห้ กลิ้งกลับไขว้ไปมา นางกัญญาแวดเฝ้า จะลมเล้าเอาใจ๋ ส่วนคนในอำมาตย์ตังไพร่ราชประจา พ่องโศกาโศกเศร้า เหตุฮักเขยเก๊าหกใจ๋ พ่องก็มาดูได้ กว่าจ้อยบ่ต่ำก้อยหมองใจ๋ ลางพ่องใค่กล่าวอ้างว่าก๋านแข่งม้าจ๊างปังปาย แข่งเฮือพายน้อยใหญ่ ย่อมแข่งได้ดีหลี แข่งปารมีนั้นใส่ แข่งบ่ได้เน่อนาย โบราณหมายกล่าวจี๊ บ่มีตี้สังกา คนปาลากระหยาบข่มขนาบคนบุญ ปางปายลุนเมื่อซอย ตั๋วจักถอยมองขี หันต้านมี อย่าไปใคร่ได้ หันต้านขี้ไร้ อย่าได้ดูแควน มีเงินแสนคำหมื่น อย่าได้ลื่นวางใจ๋ เหตุคนในโลกละอา บ่ฮู้ไปหน้าดีหลี ควรหลีกหนีตางบาป เล็งขนาบตางบุญ จักเป๋นกุณอันใหญ่ หื้อสมใฝ่เจตนาแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แปะคำผูกถ้วนตี้ 10 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา แปะคำ ลำดับลำดาเถิงผูกถ้วนตี้ 10 ค้างแถมน้อยอยู่เน่อ ยังบ่ตันจบเตื้อ เหลียวพอเวลาจะหมดแล้ว โป่งวางไว้เต้าอี้ก่อน ในต๋อนนี้ พญาเจ้าเมืองพันธุราช ออกอุบายกลั่นแกล้งโพธิสัตว์ อย่างตี้ได้กล่าวไปแต่ต้น เถิงขั้นต๋อนนี้ เขเปิ้นไปแข่งเฮือ ก็ด้วยจิตใจ๋ว่า จะหื้อเขยตึงหกคนเนี่ย เอาเฮือเข้าจนเฮือของโพธิสัตว์เจ้า แล้วก็ป๋ายปอก่อนจะลงแข่ง ซ้ำสั่งเสนาอำมาตย์ไปปกเป่าจาวประชาราษฎร์ หื้อเก็บเฮือ เฮือใหญ่เฮือน้อย เฮือใผก็จ้าง เอาไปซ่อนหื้อหมด ห้ามหื้อมี ห้ามหื้อใผยืม คนใดหื้อยืมจะมีโต้ษ พอเถิงก๋าลเวลา เขยตึงหกคน เอาเฮือลงไปจอดเทียบต้าเรียบร้อย พร้อมตึงเหล่าเสนาอำมาตย์เตรียมพร้อม ส่วนโพธิสัตว์เจ้าแปะคำ ตึงวิมลาศรีภริยาก็ไป ไปเถิงล่าเถิงลูนเปิ้นเต๊อะ โอ้ ต๋อนไปเถิงเปิ้นปอเต๋มแม่น้ำหั้นล่ะ หมู่โดยเฉพาะปี้ๆ ศรีภริยาของหกคนน่ะ หันวิมลาน้องล่าไปก็เยาะเย้ยเย้ยหยัน บ่ใค่ตัก บ่ใค่ถาม บ่ใค่หยังเต๊อะ แป๋งหน้าตะปึ๊ดตะปื้อเนาะ ส่วนตึงเขย โพธิสัตว์เจ้า หันเปิ้นพร้อมหมด ตั๋วเก่ายังบ่มีเตื้อ แม้แต่เฮือ พาหนะตี้จะเอามาแข่ง ไปตางเหนือก็บ่ปะ ไปตางใต้ก็บ่มีสักลำ ก็เลยกึ๊ดเถิง เออ ปี้เฮายังอยู่โล ก็นึกเถิงแล้วก็นกมือสัจจะอธิษฐาน นึกเถิงปี้ตี้เกิดเป๋นนาค ในบาดาลในแม่น้ำ ปี้ฮู้ข่าวก็ฟั่งมาจ้วย โดยตี้แถลงเป๋นเฮือ แล้วก็งามเหลือเปิ้น แกะสลักอย่างดีเนาะ พญาเจ้าเมืองหันก็แปลกใจ๋ เขานั้นก็แปลกใจ๋ โห มันไปเอาตี้ไหนมาเนี่ย แล้วใผเป๋นคนเอาหื้อเนี่ย แต่ว่าจ้างมันเต๊อะ เถิงเวลาละ เริ่มแข่งก่อน แข่งไปรอบแรก โพธิสัตว์เจ้าก็ชนะหรือแป๊ แป๊ แป๊เปิ้น กำว่าเมืองมันปิ้นกั๋นนะ แป๊คือชนะ แต่ถ้าไทยเนี่ยแพ้คือก๊าน แข่งไปรอบแรก เขยหกคนก๊าน ก็บ่แล้วใจ๋ เอารอบตี้สองก็ก๊าน สาม สี่ ห้า หก ก็ก๊าน เอา อายแล้วกำนี้ ก็เลยหื้ออนัตสัญญากั๋น เอา ต่อไปจ้วยกั๋นเอาเฮือเฮาเนี่ย ปุ้งโจน โจนเฮือโพธิสัตว์ หื้อเฮือมันแตกม้างจ๋มลงไปเหีย พร้อมใจ๋กั๋นปุ๊บก็หื้ออนัตสัญญา ได้เวลาก็มาทุกทิศ เอาเฮือเจ้าโจนเปิ้น ตี้ไหนได้ ให้ทุกข์แก่ท่าน ทุกข์นั้นเถิงตั๋ว บาปมาเถิงกรรมมาเติงตัน เอาเฮือไปโจนเปิ้น เฮือเปิ้นเป๋นหยังสักอย่าง เฮือตั๋วเก่าแตกบางแตกอ้า ปากั๋นจ๋มลงวังต๋ายเรียบ ตึงเขยหกคน ตึงข้าทาสบริพารเสนาอามาตย์ต๋ายเรียบ เหมือนอย่างมดแง้มนี่เนาะ ปุ๊บ เรียบร้อย จ๋มบุ่มบ่ำบุ่มบ่ำหมด มาเป๋นจาอี้ พญาเจ้าเมืองก็ตกใจ๋ หน้าหมองหน้าซีดแล้ว กำนี้จะเยียะจาใดเนี่ย ลูกเขยหกคนก็ต๋าย เสนาอามาตย์ก็ต๋าย แล้วก็ตังปี้สาวของวิมลาก็มองใหม่ๆ เยาะเย้ยเปิ้น พอมาลูนมาฮู้ข่าว เอาผัวเด็ดสะมะเร่หมด จ๋มลงวังหมด กำนี้จากหน้ายิ้มก๋ายเป๋นเศร้าสร้อยเหงาหงอยไปละ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นเน่อ เดี๋ยววันพูก ต๋อนหน้าตุ๊ลุงก็จะเอามาสรุปแหมกำนะ ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว จ๋ำไว้เน่อ จ้วยกั๋นไป อยู่ปฏิบัติธรรมกั๋นไปจาเนี้ย เวลาใก้จะหมดแล้วเนาะ ก็เดี๋ยวก็ยกไปอู้ในต๋อนหน้า วันนี้ขออนุโมทนาขอบคุณเน่อ กับป้อแม่ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์เฮาตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง วันนี้ตังหน้าจอ โยมอรพิน ใจธิกร โยมสมทรง สิทธิตา โยมปี้อ้ายประสิทธิ์ ทิพย์ฟั่น โยมตู่สุรัตน์ เสาคำ ก่ำลังเข้ามาชมกั๋นเนาะ เจ๊พันธุ์ เจียงใหม่ ต้านพระมหาคมสัน แล้วก็ปี้หนานโอ กระดาษลุยไฟ สาธุ อนุโมทนาขอบคุณทุกท่านตวย ก็ขอบคุณกับญาติโยมตี้ได้มีกุศลจิตเจตนาศรัทธาเน่อ แจ้งความประสงค์จ๋ำนงหมาย ร่วมมุทิตาสักการะ ในโอกาสทำบุญอายุวัฒนมงคลครบรอบ 62 ปี๋ตุ๊ลุง ในวันตี้ 21 สิงหาตี้จะเถิงนี้ แต่ว่าโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา แล้วก็ทนายสุธี ตลอดจ๋นญาติโยม แต่ว่านี้ตางป้อเลี้ยงโดยเฉพาะ ก็อย่างตี้ได้บอกไป อันเปรียบเสมือนครอบครัวเดียวกั๋น ป้อเลี้ยงเปิ้นก็ว่าฝากไว้กับกั๋น เป๋นปี้เป๋นน้อง เป๋นป้อเป๋นแม่กั๋นเน่อ เอากั๋นเป๋นปี้เป๋นน้องกั๋นไปตลอด แต่ว่าป้อเลี้ยงซื้อข้าวสารกระสอบใหญ่ ข้าวสารข้าวนึ่งมาร่วมทำบุญมุทิตานึ่งกระสอบใหญ่ เพื่อตี้จะได้เอาเลี้ยงอันญาติโยมศรัทธาวันงาน แล้วก็เป๋นเจ้าภาพโฮงตานลาภ เพื่อจะได้มีโจคมีลาภ ป้อเลี้ยงว่าลาภ ตุ๊ลุงลาภเลี้ยงศรัทธา ตึงหมูตึงหยังหัวปุ้น อันนี้เรื่องกิ๋นเรื่องลาภ ก็ขอบคุณตวย แล้วก็นำปัจจัยแหมมาร่วมตวย ก้าของป้อเลี้ยงบ่าเดี่ยวนี้ประมาณ 50,000 บาท ตึงอาหารก๋านกิ๋น ตึงอะหยังนี่นะ แล้วก็ยังจะมีอะหยังก่อ เปิ้นฮ้อง แต่ว่าเปิ้นบอกว่าเดี๋ยววันงานก่อน ก็เลยมีรางวัลพิเศษ แต่จะเป๋นอะไรก็บ่ฮู้กับเปิ้นเน่อ ขอบคุณกับป้อเลี้ยงตวย แล้วก็พริกลาบของอะหยังก่อ แต่วันนั้นน่ะ แม่ก็ลืมไปแล้วฮะ ขี้ลืมนะ จดไว้แล้วก็ไว้ไหนฮู้ละ เดี๋ยวก่อน พริกลาบของแม่บัวจันทร์ ขวัญศรีวงศ์เน่อ เอาพริกลาบมาตาน โอ้ เป๋น 2 กิโลปุ้นก่ะ สาธุ อนุโมทนาบุญตวย ก็ใผว่างก็มาเน่อ อย่างตุ๊ลุงได้บอก ไม่ว่างก็ไม่เป็นไร เพราะปี๋นี้ก็จัดกั๋นแบบสบายๆ นิมนต์ต้านพระครูจันทสรการ ตุ๊ปี้โต้ง วัดโต้งหมื่นน้อย มาบายศรีสู่ขวัญเหียหน้อย แล้วก็พระเจ้าพระสงฆ์ในตำบลใก้ๆ เรือนเคียงเฮาเนี่ยเน่อ มาเจริญพุทธมนต์ สวดธรรมจักรเหีย สืบจะต๋าหื้อตึงตุ๊เจ้า ตึงศรัทธาญาติโยม ตึงป้อเลี้ยงแม่เลี้ยง อยู่ดีมีสุข แล้วก็จะได้มอบกองทุนสาธารณสงเคราะห์ มอบทุนก๋านศึกษา จากนั้นก็กิ๋นข้าวน้ำจ๋ำข้าวตอนกั๋นไป ก็น้อมเอิ้นเจิญจวนเน่อ ปี๋นี้ตุ๊ลุงบ่ได้มีการ์ด บ่ได้มีหยังไปบอก อาจจะตอกแจ้งไปตางไลน์พ่อง หรือว่าแจ้งตางสถานีวิทยุเนี่ย ใผจะมาก็มาเน่อ ขอบคุณทุกท่านทุกคนตวย เอ้า ใผจะอู้ตวย ตะกี้ตะแล่ตะแล่เข้ามา หลุดไปเหีย เข้ามาได้เน่อ 081 783 6540 ฮัลโหล อ้าว ว่าใด ก่ำลังจัดรายการวิทยุอยู่ มีอะไรเหรอ ผมว่าจะขึ้นไปเชียงใหม่ไปหาลูก อ๋อ เดี๋ยวก็โทรหลังเน่อ จัดรายการวิทยุอยู่เน่อ ครับ อาจ๋ารย์นเรศจากน่าน อ้าว สายต่อไป 0817836540 0817836540 อ้าว ใผจะอู้ตวยเข้ามา เจริญปอน เจ้า กราบนมัสการเจ้าตุ๊ลุง เออ เจ้า ฟังอยู่เน่อ เจ้า สาธุเน่อ เจ้า จังฟังจากหนองไหวแม่แต เจ้า เจ้า สาธุ จากหนองไหวแม่แต เจริญปอน ครับผม ครับ ขอบคุณครับ ใผแหม มีก็จะได้ลากั๋นแล้วเน่อ ตางคลื่น 96 หนาแน่นอยู่ ขอบคุณแม่อารีสดับพ่อง แม่อุ๊ยหม่อนจันทร์ ยาสมุทร เปิ้นฟังตลอดเน่อ ขอบคุณแม่อุ๊ยหม่อนตวย ร่วมโมทนาบุญกับตุ๊ลูกตุ๊หลาน แล้วก็มีหลายๆ ท่าน ตี้ได้ร่วมโมทนาบุญกับตุ๊ลุงตวย วันงานปุ๊ดป้อเลี้ยงทองใบก็ถ้าจะมาอยู่ แต่ว่าป้อเลี้ยงธนวัฒน์ว่าโยมป้อทองใบถ้าจะมา เออ เปิ้นตึงมา เพราะเปิ้นจะฟังตางวิทยุ งานตี้วัดนี่บ่เกยขาด หลายท่านหลายคนเน่อ แม่ครูเหรียญทองก็ดี แม่บุญด่วนก็ถ้ามาฟ้อนอยู่บ่ฮู้เน่อ อันนี้เปิ้นจ้างฟ้อนนางรำ แม่บุญด่วนทูลคำ เปิ้นจ้างมาฟ้อน เอาละเนาะ เวลาหมด หมดเวลาละ ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง